많은 년 부족한 저를 1년 동안 지켜보고 여러분들과 함께 기도해 주시고 또 함께 할 수 있어서 정말 감사했습니다. 많은 년 정말 혼자 한다는 일이 세상에 없습니다. 저 자신의 아는 바나 지식이라고 하는 것은 자만과 교만의 극치라고 저는 생각합니다. 다만 하나님께 간구함으로 주시는 은혜에 힘입어서 함께 여러분들과 하나님 앞에 반드시 잘했노라 칭찬받을 수 있는 겸허한 마음과 자세로 함께 열심히 노력하도록 하겠습니다. 많은 기도 부탁드리면서 우리 선배 정교 회장님들과 또 선배 장로님들 또 동료 회원 여러분 정말 감사합니다. 열심히 하겠습니다.